皆さんおはようございます。6月18日、家の教会郷土礼拝第1部をこれから始めたいと思います。神様を心から賛美をして、礼拝を迎えたいと思います。どうぞ差し支えなければ皆さんご起立をして主を賛美しましょう。主の御霊よ、主の御霊よ、今ここに満たせよ、満たせよ。主の御霊よ、主の御霊よ、今ここに満たせよ、満たせよ。ハレルヤ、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 ハレルヤ。主の御霊よ、主の御霊よ、今ここに満たせよ、満たせよ。ハレルヤ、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 ハレルヤ。ハレルヤ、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 ハレルヤ。賛美します。はじめにおられた、はじめにおられた神の御言葉、そしと月と日を作られた主よ、あなたの御声は全地を保つ、空と海と地は喜び歌う。イエスは救い主、世の救い主、御声は全地に響く。失われたもの、失われたもの救い出すため、天の御座
打ち破り旗を打ち破り死に勝利して虜を引き連れ天に昇った父の前に立ち今も取りなし国々の民を御国へ招くイエスは救い主世の救い主御声は全地に響くイエスは救い主イエスは救い主世の救い主御声は全地に響くイエス様は私を救いイエス様私を救い新しい命くださったイエス様の愛私を起こしこの地に立てられた私が自分を見るとき弱さのゆえに絶望するがその時主は言われた恐れるな強くあれ主イエスにより頼むときすべての悪から私は守られる主の力を与えこの地に私を使わしてくださいイエス様は私を救いイエス様私を救い新しい命くださったイエス様の愛私を起こしこの地に立てられた私が自分を見るとき弱さのゆえに絶望するがその時主は言われた恐れるな強くあれ主イエスにより頼むときすべての悪から私は守られる主の力を与えこの地に私を使わしてください主イエスにより頼むとき主イエスにより頼むときすべての悪から私は守られる主の力を与えこの地に私を使わしてください主イエスにより頼むとき主イエスに
私を使わせてください。私を使わせてください。礼拝のために私たちは共に祈りの時間を持ちたいと思います。ご存知のようにウクライナの情勢は落ち着きません。ロシアとのこの戦争はとても悲しい戦争であり、今世界がその戦争に何らかの形で関わっているような感じでありまして、本当に私たちは直接的間接的に人を殺す戦争に関わってしまうというこの現実を本当に悲しく思います。どうぞ早く戦争が終わり、平和の君である主イエスキリストの恵みによってこの世界が仲良く過ごして主イエスの再臨を待ち望むように祈ってください。トルコ・シリアでの災害、世界中にはいつでも災害が起こりうるような自然界の崩壊というものを目の当たりします。主よ、どうぞ神様が作られたこの自然をよく守れるように、私たちの中に自然の前に高慢にならないようにどうぞお祈りしましょう。そしてこの礼拝が聖霊に満たされる礼拝になるために祈りましょう。一斉にお祈りします。天の父なる神様、主の豊かな恵みを心から感謝します。素晴らしい神様の恵みの中でこの朝も私たちに主の賛美を、主の礼拝できるこの幸いな恵みの時を本当に心から感謝します。信徒一人一人の上に豊かな主の恵みを共にしてください。一人一人豊かな礼拝ができますように、ウクライナでの戦争を早く終わらせて、誠の平和によってみんなが仲良くこの手術一緒に礼拝できますように、豊かな主の祝福を心から祈ります。神様が喜ばれることを本当に皆を賛美できまるみんなができますように、日本も韓国もアメリカも全ての国がこの戦争に何らかの形に関わっているんですけども、早くやめて、平和になりますように、ロシアの権威者の上に主の憐れみを本当に与えてください。災害の中にある世界の情勢を主を憐れんでください。御手に委ねます。どうかこの日本もへりくだって主の皆を賛美できますように、主の御心が共にしてくださいますように、主よどうか導いてください。感謝します。主イエスの尊いお名前を通してお祈りいたします。アメン。私たちの信仰を共に告白しましょう。使徒信条。私は天地の作り主、全能の父である神を信じます。私はその一人子、私たちの主イエスキリストを信じます。主は聖霊によって宿り、乙女マリアより生まれ、ポンディオ・ピラトのもとに苦しみを受け、十字架につけられ、死んで葬られ、嫁に下り、3日目に死人のうちからよみかえり、天に昇られました。そして全能の父である神の右に座しておられます。そこから来られて、生きている者と死んでいる者とを裁かれます。私は聖霊を信じます。清い行動の教会、聖との交わり、罪の許し、体のよみかえり、永遠の命を信じます。アーメン。どうぞお座りください。ミラノ牧場の牧者である山本道義兄弟にお祈りしていただきます。誠の平安を与えてくださり、日々変わらぬ愛を注いでくださる天の父なる神様、尊いお名前を賛美いたします。この朝も御前に集い、家の教会共同礼拝を捧げることができますことを感謝いたします。過ぎた1週間も恵みにあふれ、主の導きにより守られましたことを感謝します。今日は父の日感謝礼拝です。私たちは神様の一方的な愛により神の子供とされ相続人となりました。天におられる神様を父と呼ぶことができる計り知れない恵みに感謝いたします。そしてこの地上における父にも日々の感謝を私たちそれぞれの口で伝えることができますように導いてください。
新たに始まるこの1週間も、私たち信徒一人一人がイエス様の十字架の贖いに感謝し、それぞれ置かれた環境の中で主を証しするキリスト者として、この世に主の栄光を表すよう導いてください。そして毎週開催される牧場における交わりと祈りを通して、イエス・キリストの弟子が立てられ、一人でも多くの魂が救われますように、主の導きを期待してお祈りいたします。これから捧げられる礼拝を感謝します。心を清め、内なる罪の悔い改めをもって礼拝に臨むことができますように、今この時、私たち一人一人の心を整えてください。今日は特別に韓国ウルサンのダウン共同体協会からメッセンジャーとしてパク先生が来てくださいました。家の教会牧会者カンファレンスでのご奉仕に続いて、我が教会で御言葉を取り継いでくださることを感謝します。パク先生を聖霊で満たし、祝福し、用いてください。そして先生の家の教会を通じたお働きが続けて守られますようにお祈りいたします。すべてを御手に委ねて、私たちの救い主、栄光の主なるイエス・キリストのお名前によってお祈りいたします。教会のお知らせです。主を裏をご覧ください。いつも教会のために皆さん祈ってくださることを感謝します。またこの教会が教会存在目的にしっかりのっとってですね、教会が形成されますようにいつも祈ってください。2番です。今日はですね、父の日の感謝礼拝であります。日頃お父さんたちに感謝してですね、皆さんいつも励ましてくださると思うんですけれども、今日覚えて、身近なお父さんたちに感謝の言葉を話しましょう。3番です。特別説教として今日はですね、祈りの中にもありましたけれども、パク・チョング牧師さんに先生がメッセージをしてくださいます。先生は韓国のウルサンにあるウルサンタウン共同体協会の主任牧師をしておられるんですけど、先週ですね、火曜日から木曜日まで、日本の家の教会、牧先生のカンファレンスがありまして、講師としておいでになりまして、また知識への学校も訪問したり、残りの時間を過ごしていました。今日はメッセージをしてくださることをご夫妻で来られまして本当に感謝します。4番です。牧場連合賛美集会が25日午後3時15分より開頭であります。その賛美集会の中には子どもの祝福のレビューブルッシングのというところも含めてですね、全身とか神様を賛美する礼拝でありますので、よかったらみんな誘い合ってですね、神様に賛美する時間になりたいと思います。5番です。私たちが属している日本東名キリスト教団から発刊された祈りのネットワークという祈りの手引きの本があるんですけれども、今年度版が出版しました。どうぞよかったらそれぞれの家ごとに一冊揃えてですね、教団全体の教会を覚えて祈ってくだされば感謝です。6番です。教職の予定として、明日からは金田祐樹伝道師が1週間
休暇の時間を取ります。覚えて祈ってください。語り継げ今日の聖書箇所をお読みいたします。今日はですね、旧約聖書ルツ記2章1節から13節になります。旧約聖書ルツ記2章1節から13節、司会者である私と皆さん交互にお読みしたいと思います。それでは司会者が1節、皆さんが2節交代して13節は一緒にということです。ルツ記2章1節。さてナオミには夫エリメレックの一族に属する一人の有力な親戚がいた。その人の名はボアズであった。ルツは出かけて行って借り入れをする人たちの後について畑で落ち穂を拾い集めた。それは他ならずもエリメレックの一族に属するボアズの畑であった。
ボアズは狩る人たちの世話をしていった若い者に言った。あれは誰の娘か。彼女は狩る人たちの後について、束のところでお乳を拾い集めさせてくださいと言いました。ここに来て朝から今までほとんど家で休みもせず、ずっと立ち働いています。刈り取っている畑を見つけたら、彼女たちの後について行きなさい。私は若い者たちにあなたの邪魔をしてはならないと命じておきました。喉が渇いたら水がめのところに行って、若い者たちが汲んだ水を飲みなさい。ボアズは答えた。あなたの音がなくなってからあなたが姑にしたこと、それに自分の父母や生まれた故郷を離れてこれを知らなかった民のところに来たことについて、私は詳しく話を聞いていました。共に読みます。彼女は言った。ご主人様、私はあなたのご好意を得たいと切ます。あなたは私を慰め、この橋目戸の心に語りがけてくださいました。私はあなたの橋ための祈りには読みませんのに。アーメン。神の言葉です。聖歌台の尊め賛美を神様に捧げます。父の心ある
感謝します。今日我が業界にですね、初めておいでになった方いらっしゃるんで、ちょっとご紹介します。お名前をお呼びしますので、その場に少しお立ちしてくだされば感謝です。近くに引っ越してこられた方ですよね。クリスチャンの方です。武蔵野福音業界からおいでになりました山崎歩さんと渥美さんご夫妻、はい、真ん中にいらっしゃいます。ありがとうございます。ようこそ。はい、ありがとうございます。今日はですね、先ほど申しましたように、パク・チョングク先生という僕先生がメッセージしてくださいます。韓国ウルサンというところはね、プサンのちょっと上にある現代という会社が元になる大きな町なんですよね。産業の町というところなんですけど、そこで教会形成して素晴らしい家の教会をリードしている先生であります。今日はですね、先生の奥様もおいでになりました。사모님 잠깐만 일어나보세요.先生の奥様少し挨拶顔をしてみ、はい。通訳は金先生が通訳してくださいます。네, 만나서 반갑습니다. お会いできて嬉しいです。おはようございます。 아주 제가 늘 그냥 거짓말이 아니고 정말 좋아하고 존경하는 조 목사님도 섬기는 이 교회에 와서 설교할 수 있게 돼서 너무 감사합니다. 嘘ではなくいつも尊敬していて好きだった張先生の教会に来て説教が語られることは本当に感謝しています。 마치 제 아내를 처음 만날 때 같은 그런 좀 떨림도 있고 부담도 있고 그렇습니다. 私の家内に初めて出会う時のようなそういうドキドキした心が今あります。 설교를 최소한 한 30년 가까이 하는 것 같은데도 오늘은 특별히 더 떨립니다. 30年近く説教をしてきたんですけれども、特に今日はちょっとドキドキしています。 네, 그래서 설교가 은혜가 안 되는 거는 두 가지 때문일 겁니다. メッセージの恵みがないことは多分2つの理由があると思います。 평상시에 목사님이 설교를 너무 잘하셔서 그렇고 張先生の説教が素晴らしいからであり、 통역이 문제가 있을 거라고 私の 생각하겠습니다. 通訳の問題があるからと2つの理由があるかもしれないです。 자, 이제 제가 주어진 시간이 40분이니까 지금부터 시작하겠습니다. 与えられた時間は40分なので始めさせていただきます。 제가 오늘 읽은 말씀을 가지고 은혜로 사는 사람들이라는 제목으로 말씀을 좀 나누겠습니다. 恵みによって生きる人々というタイトルを持って伝えさせていただきたいと思います。 여러분들 우리가 민족도 다르고 언어도 다르지만 무엇으로 우리가 여기까지 왔나 생각해 봅니다. 私たちは国も違って言葉も違うんですけれども、何によってここまで一つになれたかということを考えてみます。 우리 안에 어쨌든 하나님의 은혜가 있기 때문이라고 생각합니다. それは私たちの心の中に神の恵みがあるからだと思っています。 이 은혜라는 말이 성경에 처음 등장하는 곳이 바로 노아 홍수 때입니다. この恵みという言葉が聖書から初めて登場するところはノアの災害の時ですね。 창세기 6장 8절에 보면 그러나 노아는 여호와께 은혜를 입었더라라는 말이 나옵니다. 創世記6章8節を見ますと、しかしノアは主の心にかなって恵みを受けたっていう御言葉があるんですけれども、 은혜라는 것을 여러 가지로 성경적으로든 신학적으로 설명할 수 있습니다만은 恵みということは聖書から神学的に伝えることはいろんな方法があると思うんですけれども、 그러나 이 이야기를 가지고 이야기하면 모든 사람이 죄로 다 죽었을 때 설명할 수 없는 이유로 살아난 것, 그것이 은혜라고 할 수 있겠습니다. この恵みということを説明していくと、罪によって全ての人が死んでいくうちに説明できない理由によって生き返らせた、それが恵みだと伝えることができるんですね。 죄로 죽을 수밖에 없는 우리가 정말 설명할 수 없는 이유로 구원받은 것, 이것이 은혜인 줄 믿습니다. 罪によって死ぬべきだった私たちが計り知れない恵みによって救われたこと、これこそ本当の恵みです。 또한 예수를 믿고 난 이후에 우리는 정말 설명되지 않는 많은 일들을 만났습니다. 그것이 은혜인 줄 믿습니다. そしてイエス様に出会ってから私たちは言葉で説明できないようなたくさんのことを出会うんですけれども、それも恵みです。 여러분들 한 사람 한 사람이 어떤 하나님의 은혜를 입었는지를 이야기하라고 그러면 아마 밤이 모자랄 겁니다. 皆さんが経験した一つ一つの恵みを語り合うとしたら、今日一日が足りないと思うんですね。
그리고 제가 여기 있는 것도 은혜입니다. そして私がこの場にいるのも恵みです。 결국 우리 그리스도인들은 은혜로 살아야 하고 은혜가 있어야 산다는 이야기입니다. すべてのクリスチャンは恵みによって生きるべきですし、また恵みがないと生きていくことができません。 지금 잘 이해하고 계시면 아멘 한번 해주십시오. よく理解できているのであれば、アーメンとしてください。 예, 아멘이 없어서 지금 통역이 잘못되고 있나 생각하고 私 있습니다. の通訳の問題があれば、アーメンが出ないと思うんですね。 오늘 본문에도 이 은혜라는 말이 이 세 번이나 나옵니다. 今日の聖書箇所の中にも恵みという言葉が3回も語られるんですね。 그래서 이 룻기라는 책을 저는 은혜의 이야기다 이렇게 이야기하고 싶습니다. なので私はルツ記を恵みの物語だと伝えたいと思います。 일본어 성경은 어떤지 몰라도 한국어 성경은 2장 2절에 은혜라는 말이 나옵니다. 日本語の聖書にはどう語られるかっていうかわからないんですけれども、韓国の聖書には恵みという言葉が語られています。 2장 10절에도 은혜라는 말이 나옵니다. 2章10節にも恵みという言葉があります。 2장 13절에도 은혜라는 말이 나옵니다. 2章13節にも恵みという言葉が 무엇을 이야기할까요? 何を伝えている 오늘 본문에서 나오는 룻과 나오미라는 이 시어머니와 며느리는 은혜로만 살아가고 있는 사람들입니다. 今日の聖書箇所を見るとルツとナオミは恵みによって生きている人だったということです。 남편이 없는 또 집에서 두 여자가 은혜로 살고 있는 이야기입니다. 旦那がない家の中で2人の女性の方が恵みによって生きる物語ですね。 룻기는 사사시대에 흉년이 들자 모압으로 이주했던 한 이민자 가정에 대한 이야기입니다. ルツ記は獅子の時代に、飢饉によってモアブに引っ越した移民の家庭の話です。 여러분 공동체에도 한국에서 이민 오신 분들이 있을 겁니다. 皆さんの共同体の中にも韓国から移民で来られた人々もいると思います。 또 일본 땅에서도 지역을 옮겨서 이 동경 부근으로 오신 분들도 있을 겁니다. 日本の地でも東京の周りに引っ越してきた移民の家庭もおられると思います。 우리의 삶이 어쩌면 이렇게 계속해서 나그네로 살아가는지도 모르겠습니다. 私たちは多分旅人として生きる人生ではないかなと思うんですね。 그 집의 가장은 엘리멜렉이라는 사람이었습니다. その家の家長はエリメレクという人でした。 그런데 이 베들레헴에서 살았는데 흉년이 오자 이민을 결정했습니다. もともとベツレームに住んでいた人々だったんですけれども、飢饉によってモアブに引っ越したんです。 우리가 위기가 오면 보편적으로 두 가지 모습을 보입니다. 人間は危機が訪れた時に2つの姿を表すんですね。 거기를 도피하든지 아니면은 그 자리에서 이탈하는 경우입니다. 現実から逃げることをして軌道を離脱することです。 저는 보통 이럴 때 정말 리더나 가장의 판단이 중요하다고 생각합니다. 私はこういう危機の時に課長やリーダーの判断がとても大切だと思っています。 이 집의 가장 엘리멜렉은 이민을 했는 것 자체가 나쁜 것이 아니라 그 문제를 하나님 앞에 묻고 결정하지 않았다는 것이 문제입니다. この家の課長だったエリメレクが移民したことの問題で、それが問題ではなく、その問題を神の前に持っていかなかったことが問題です。 그는 그냥 모압으로 도망을 감으로써 현실을 도피하고자 했습니다. ただモアブに逃げることによって現実から逃避しました。 결국 그것은 자기 자신은 물론 아내나 자녀들에게도 아주 절망스러운 상황으로 빠뜨렸습니다. それは自分自身だけではなく、妻や子供たちまで絶望のどん底に落としてしまう悲劇をもたらしたんですね。 그런데 여러분, 우리의 이런 잘못 판단 가운데서도 하나님께서는 당신의 자녀들이 회복되기를 원하시는 줄 믿습니다. しかし我々のこういう誤った判断の中で、神様はそれでも私たちが回復されることをとっても望んでおられる方です。 그런데 그 회복의 시작은 언제나 하나님의 은혜 가운데 들어갈 때였습니다. ですがこの回復の始まりはいつも恵みを望む時から始まります。 오늘 우리들은 대부분 결코 쉽지 않은 시대를 살아가고 있습니다. 私たちは簡単ではない時代を生きています。 그럼에도 우리가 하나님의 은혜를 입게 되면 저는 이 또한 이겨낼 것을 믿습니다. しかし私たちが神の恵みを受けるとき、これまた勝つことができると信じています。 오늘 이 예배를 통해서 또 말씀을 통해서 다시 은혜로 살아갈 힘을 얻는 저와 여러분이 되기를 소망합니다. 今日の礼拝を通して再び神の恵みによって力を与えられる私と皆さんになることを願います。 오늘 저는 이제 나오미와 이 룻이 누린 은혜를 세 가지를 좀 이야기하겠습니다. 私はナオミとルツが受けた恵みについて3つのことを伝えたいと思います。 여러분 성경 룻기 2장 3절 4절을 제가 한번 한국어로 읽기보다는 그냥 일본어로 읽는 것이 낫겠습니다. 예. 一緒にルツ記の2章2節から3節をお読みさせていただきます。
モアブの女ルツはナオミに言った。畑に行かせてください。そして親切にしてくれる人の後ろで落ち棒を拾い集めさせてください。ナオミは娘よ行っておいでと言った。ルツは出かけて行って借り入れをする人たちの後について畑で落ち棒を拾い集めた。それは図らずもエリメレクの一族に属するボアズの畑であった。 여기 보면 룻이 받은 은혜를 정리한 두 단어가 나옵니다. 그것은 우연히와 마침이라는 말입니다. ここ見るとルツが受けた恵みについて2つの単語でまとめているんですけれども、それは計らずとちょうどの言葉です。 제가 올라오기 전에 우리 통역하는 전사님에게 일본어에도 이 우연히와 마침이라는 의미가 잘 표현되었냐고 물어보았습니다. 私がこの場に上がる前に私にこのものにこの計らずとちょうどの言葉が日本語の聖書にも書いてあるのか確認したんですね。 네, 그렇다고 말씀해 주었습니다. そうであると言ってくれました。 여러분, 이 우연히와 마침 우리의 삶 속에서 하나님의 은혜는 이것이 작동해야 되는 줄 믿습니다. この計らず偶然というものは私たちの人生の中で神様の恵みとして私たちに働いてくださるべきだと私は信じています。 앞서도 말씀드렸지만 엘리멜렉은 가족들을 이끌고 모압으로 이민을 갔습니다. 先ほども伝えたようにエリメレクは家族を連れてモアブに移民しました。 근데 얼마 있지 않아서 죽습니다. しかし、間もなく死んでしまいます。 두 아들을 결혼시켰는데 아들 역시 얼마 있지 않아서 죽어버립니다. 2人の息子たちも結婚したんですけれども、間もなくまた死んでしまいます。 아내인 나오미와 며느리 둘만 남게 되었습니다. 妻のナオミと 며느리 둘만 남게 되었습니다. 嫁のルツだけ残りました。すい 예. ません。 여러분 정말 슬픈 일이겠죠. とても残念なことですね。 조심스럽지만 아마 우리 가운데도 이런 일이 있을 거라고 저는 생각합니다. 私たちの人生の中にもないとは言えないのがこういう人生です。 아마 지금 한국인 어머니와 시어머니와 며느리 일본인 며느리 둘만 남는 비극을 만날 수도 있을 겁니다. 韓国人のお母さん、義理のお母さんと日本人の嫁2人だけが残ることもあり得るかもしれません。 또 그 반대도 있을 수 있을 その 겁니다. 反対も可能だと思います。 우여곡절 끝에 나오미와 루스 며느리 한 명인 루스는 고향 땅 베들레헴으로 돌아오기로 결정을 합니다. いろんなことがあったんですけれども、結局2人はベツレヘムに戻ることにします。 당장 먹고는 살아야 되니까 며느리 루시 시어머니를 먹여 살리기 위해서 이삭을 주우러 나갑니다. 何かを食べて生きていかないといけなかったので、嫁だったルツは義理の母と一緒に食べるために借り入れのところに落ち棒を拾い集めに行きます。 우연히 한 밭에 나갔는데 그 밭이 그의 친족의 밭이었고 거기서 하나님의 역사가 시작되는 이야기입니다. 偶然にある畑に行ったんですけれども、その畑はたまたま親族の畑であって、そこから神の歴史が始まります。 사랑하는 여러분, 신앙인의 삶은 이런 것입니다. 愛する皆さん、信仰の人々の人生はこういうものです。 수많은 우연들이 모여서 이 마침이라는 하나님의 은혜로 열매를 맺는 것, 이것이 신앙인의 삶입니다. いろんな計らずのものが集まってちょうどという神の恵みによって受けるもの、それが信仰の人生です。 내가 할 수 있는 것이 그것밖에 없는 것 같아서 최선을 다했는데 그것이 하나님의 섭리 가운데서 우리를 은혜로 인도하는 것입니다. これをやらなければならないからと思って最善を尽くしたのに、神様はそこで偶然とちょうどという摂理の中で私たちを恵みの中へ導いてくださいます。 이런 하나님의 은혜를 깨닫게 될 때 우리가 하는 고백이 바로 오늘 나의 나된 것은 하나님의 은혜라는 고백을 우리가 하는 것입니다. こういう恵みを私たちが悟るときにこういう告白をするんですね。今の私が私となったのは神の恵みですということです。 여러분들도 그런 고백을 했기 때문에 오늘 이 자리에 있는 줄 믿습니다. 皆さんもそういう告白があったからこそこの場におられたと思います。 이런 은혜가 작동되기를 진심으로 소망합니다. こういう恵みが皆さんの中にも与えられることを願います。 저는 제 인생을 좀 이야기하겠습니다. 私の人生を少し語らせてください。 저는 정말 우연히 울산에 왔습니다. 偶然にウルサンに行きました。 근데 거기서 마침 제 아내를 만났습니다. そこでちょうど私の妻に出会ったんです。 그리고 제 아내를 소개한 분을 만나서 그분이 개척한 교회 담임 목사가 되었습니다. そして妻を出会わせてくださった方の教会で主任牧師となりました。 저는 정말 우연히 2002년도에 밴쿠버에서 최영기 목사라는 분을 만났습니다. そして偶然に2002年度ベンクバーのある教会でチェヨンギ先生に出会いました。 근데 그분 때문에 저는 가정교회를 하게 되었습니다. その方のために私は今家の教会をしています。 그분 때문에 가정교회 안에서 조남수 목사님을 알게 되었습니다. その中でまた張先生にも出会うことができました。 목사님을 저희 교회에 초청을 했고
先生はこの教会に招いてくださって、 또 그것이 우연한 만남이 계속되면서 제가 여러분 교회 여기까지 오늘 와 있습니다. そういう偶然の出会いを通して今私がこの場に立っているのです。 제가 일본에서 설교를 하고 일본 목회자들을 위해서 컨퍼런스에 강사로 올 거라는 것은 한 번도 생각한 적이 없습니다. 私が日本で説教を語り、日本人のためのカンファレンスに、招待されることは思ったこともありません。 그냥 많은 우연들 가운데서 제가 그냥 순종하고 왔더니 그냥 많은 마침들을 제가 경험하게 된 겁니다. いろんな偶然の中で生きていたらちょうどの恵みによってここにいるのです。 사랑하는 여러분, 결국 이것을 다른 말로 하면 우리에게는 우연이 없다는 말과도 같습니다. これを言い換えますと、私たちの人生には図らずもの偶然というものはないということです。 저는 27살 때 예수 그리스도를 인격적으로 영접한 후 지금까지 20년을 한 번도 인생이 우연이라고 생각하지 않게 되었습니다. 私は私の27歳の時にイエス様を人格的に受け入れたこれ 정말 時から 우연은 없습니다. 今まで偶然と思ったことは一度もありません。偶然はありません。 그 우연 안에서 순종하면 반드시 마침이 될 줄 믿습니다. その偶然の中に生きる時、ちょうどの恵みが与えられることを私は信じていま 이런 す。 우연과 마침의 은혜가 여러분 삶에 여러분 교회에 작동하기를 진심으로 こ 소망합니다. の偶然とちょうどの恵みが皆さんにも与えられることを願います。 두 번째 오늘 본문은 인생의 이런 반전의 은혜를 우리에게 보여주고 있습니다. そして2つ目は反転、逆転の恵みがあるということです。 여러분 룻기는 아주 4장밖에 안 된 짧은 성경책입니다. ルッツは 4章で終わる短い文章ですね。 근데 1장에서는 장례식으로 시작을 합니다. しかし1章ではお葬式で始まります。 근데 4장 끝에서는 생명이 태어납니다. そして4章では新しい命が生まれます。 그리고 결혼식으로 마무리가 됩니다. そして結婚式で終わるんです。 반전이 일어난 거죠. 逆転ですね。 4장 13절부터 14절을 우리 통역하시는 전사님이 일본어로 그냥 바로 읽도록 하겠습니다. 4章13節から14節をお読みさせていただきます。ボアズはルツを迎え、彼女は彼の妻となった。ボアズは彼女のところに入り、主はルツを身ごもらせ、彼女は男の子を産んだ。女たちはナオミに言った。主が褒めたたえられますように、主は今日あなたに買い戻しの権利のあるものが途絶えないようにされました。その子の名がイスラエルで打ち立たれますように。 여기 보면 이 나오미라는 사람이 나옵니다. ここに見るとナオミという女性が出会うんです 이 ね。 나오미는 이제 남편도 죽고 아들도 죽으면서 이제 더 이상 대가 끊어졌다고 생각했습니다. このナオミは旦那も死んで息子たちも死んでもう全てが断ち切られたと考えていたんです。 얼마나 자신의 인생이 절망스러웠던지 자기 이름을 바꾸어 불러달라고 사람들에게 부탁을 합니다. どれほど絶望的だったか、自分の名前を変えて呼んでくださいと言ってました。 이 나오미라는 이름은 기쁨이라는 의미입니다. ナオミという名の意味は喜びという意味です。 아마도 그 아버지가 또는 부모가 나오미를 낳았을 때 너무 좋아서 정말 기쁜 삶을 살도록 원했을 겁니다. 多分そのお父さん家族がナオミを産んだ時にとっても嬉しくて、その喜びという名前通りに生きることを願って名付けたと思うんです。 그런데 자신의 이름을 마라라고 부르라고 부탁을 합니다. しかしナオミは人々に自分をマラと呼んでくださいと伝えます。 마라라는 의미는 슬픔, 괴로운 여자라는 의미입니다. マラとは悲しみ、辛いという意味を持っています。 그런데 그 나오미 인생의 후반전에 정말 생각지도 않은 놀라운 일이 일어난 것입니다. しかしこういうナオミの人生の後半には考えもしなかった素晴らしい恵みが与えられるんですね。 성경에 보면 이런 한때의 은혜가 아닌 날마다 은혜를 구했던 사람들의 특징은 갈수록 그 인생의 후반전이 아름다운 것을 봅니다. 聖書を見ると人生が神の恵みを受けた人の姿を見ると、最初ではなくだんだん神の恵みによって反転される人々を見るんですね。 모세라든지 아브라함, 갈렙 그리고 예수님의 12제자들 모두가 처음보다 나중에 갈수록 아름다웠던 사람들입니다. モセ、アブラハム、カレブ、そしてイエス様の12の弟子たち、すべてが最初ではなく後半が美しい人生だった人々です。 이것이 가능한 이유는 우리가 하나님 안에 있을 때 이런 반전의 은혜가 우리 가운데 지속된다는 것을 말씀합니다. 聖書はこういうことを通して私たちの人生にもこれから私たちの人生が変えられること、逆転されていくことを語ってくださるんです。 나오미와 룻의 인생도 반전이 일어났습니다. ナオミとルッツの人生にも反転が起こりました。 그런데 이 사사기와 룻기도 보면 반전의 이야기입니다. しかし四式とルッツの物語も反転の物語です。 여러분 룻기 앞에 있는 사사기는
룻기와 동시대에 기록된 책입니다. ルツのそのちょうど前にすぐ前にある詩式はルツと同じ時代に書かれた書物です。 그런데 이 사사기의 마지막은 이렇게 끝이 납니다. 그때 이스라엘에 왕이 없으므로 사람이 각기 자기의 소견에 옳은 대로 행하였더라라고 끝이 납니다. しかしこの詩式の終わりは何と言って終わるかというと、詩式21章25節、その頃イスラエルには王がなく、それぞれが自分の目に良いと見えることを行っていたと終わります。 절망으로 끝이 나는 거죠. 絶望で終わるんですね。 근데 룻기의 끝은 이렇게 끝이 납니다. 오벳은 이새를 낳고 이새는 다윗을 낳았더라라고 끝이 납니다. しかしルツの終わりは、ルツの4章22節を見ると、オベデはエッサイを生み、エッサイはダビデを生んだということで終わります。 사사기는 그렇게 왕을 구했지만 왕이 없어서 절망하는데 룻기는 오히려 왕의 역사가 시작됩니다. 詩式はそれかなり王を求めた時代だったんですけれども、それで王がなくて終わるんですけれども、ルツは王の歴史が始まることで終わります。 사사기는 훨씬 더 영웅이 많은데 비참하게 끝이 납니다. 詩式は英雄たちがたくさん現れるんですけれども、悲惨です。 룻기는 연약한 과부들의 이야기인데 따뜻한 이야기로 마무리됩니다. ルツは悲しみのある人々の物語であるにも温かいところで終わります。 이것이 은혜가 작동할 때 일어나는 일입니다. これが恵みの与えられた時に起こることです。 하나님은 당신의 자녀들이 인생이 이렇게 되기를 원하시는 줄 저는 믿습니다. 神様は神の子供たちがこういう人生を生きることを願っておられると私は信じています。 여러분 삶이 지금 또 자녀들을 바라볼 때 조금 절망스러운 분이 있습니까? 皆さんは皆さんの人生、子供たちを見るときに絶望を感じるときあるでしょうか。 우리가 그러나 은혜 안에 머물러 있다면 반드시 이런 반전을 보게 될 줄 저는 믿습니다. 必ず私たちが神の恵みの中にいるとき、神が与えてくださる反転を経験すると私は信じています。 한 가지 더 오늘 본문은 이 은혜를 우리에게 설명하고 있습니다. そして3つ目にもう一つの恵みを伝えています。 그것은 바로 사명 회복의 은혜입니다. それは使命の回復の恵みです。 오늘 본문은 아니지만 4장 16절을 우리 전사님 읽어주겠습니다. 今日の一緒に読んだ聖書箇所ではないんですけれども、4章16節をもう一度お読みます。ナオミはその子を取り、胸に抱いて養い育てた。 여러분 이게 얼마나 놀라운 것을 우리에게 주는 이야기인지 아십니까? これはどれほど素晴らしい話なのか、皆さんはご存知でしょうか。 대가 끊어진 줄 알았던 나오미는 대를 잇게 됩니다. 家計が切れたと思っていたナオミは家計を続くことになったんです。 지금부터 수천 년 전에 이 일은 굉장히 중요한 이야기입니다. 今から数千年前にはこれがとっても大切な話です。 근데 더 놀라운 것은 룻이 그 아이를 나오미에게 맡겼다는 것입니다. もっと驚くべきのことは、ルツがその産んだ子をナオミに任せたということです。 나오미는 그 손자의 양육자가 되었습니다. ナオミは孫の養育者となったのです。 자식처럼 키웠다는 말도 되지만 좀 더 확대하면 우리 믿는 자의 진정한 보람과 사명이 어디에 있는지를 말씀하는 것입니다. 子供のように育てたということにもなるんですけれども、もっと拡大して考えてみると、私たち信仰者の誠のやりがいと使命はどこにあるのかということを教えてくれるんです。 그것은 바로 사람을 양육하고 세우는 것입니다. それは人を立てて育つことです。 여러분 우리 인생에 무엇이 남을 거라고 생각하십니까? 私たちの人生に何が残るでしょうか。 많은 일을 하고 돈을 남긴 것이 하나님 앞에서 남을 것 같습니까? たくさん働いてたくさんのお金を残したら神の前で残ると思いますか。 필요도 하고 있으면 좋겠죠. もちろん必要でありますし、あればいいんです。 저는 그러나 우리가 하나님 앞에 갈 때 딱 두 가지를 가져간다고 믿습니다. しかし私たちは神の御前に行くときにたった2つのことだけ持っていくと信じています。 그것은 바로 내가 예수 그리스도를 통해서 남긴 나와 같은 사람들일 겁니다. それは私がイエス・キリストのように生きながら残した人々だと思います。 조 목사님은 일본에 오셔서 끊임없이 사람을 남기려고 하셨다는 걸 제가 알고 있습니다. 張先生は日本に来て続けて人を残したいと願っていたのを私は知っています。 여러분 우리가 가정교회 하는 목적이 무엇입니까? 바로 하나님의 사람을 만들기 위해서입니다. 私たちが家の教会をやる目的は何でしょうか。それは人を残すことではないでしょうか。 저는 여러분들이 거기에 참여한 것만으로도 나중에 하나님 앞에 갔을 때 칭찬받을 거라고 믿습니다. 私は皆さんがここに一緒に携わってくれていることだけで神の前で報いを与えられると信じています。 여러분 그래서 정말 자녀가 되었던 이웃이 되었던 정말 사람을 남기는 인생이 되기를 소망합니다. 子供であれ隣人であれ人を残すことが残すような人となることを願います。 아멘. アーメン。 또 하나 여러분 그 사람을 남기는 과정에서 빚어진 예수님 닮은 성품을 가지고 우리는 들어갈 겁니다. そして私たちは人を残しながら生きていたイエス様の品性を生きるんですね。品性を持って生きるんです。
저는 그래서 여러분들이 사명 회복의 은혜가 여러분한테 있기를 소망합니다. ですので皆さんの人生にも使命の回復が与えられることを願います。 다시 한번 말씀드립니다. 여러분 우연히와 마침의 은혜가 다시 작동되어지기를 소망합니다. 皆さんもう一度伝えます。図らずとちょうどの恵みが皆さんの人生の中に与えられることを心から願います。 그 은혜 때문에 여러분 인생의 절망이 희망으로 바뀌는 소망으로 바뀌는 반전이 계속해서 일어나기를 소망합니다. その恵みによって皆さんの人生が逆転されることを本当に心から願います。 여러분이 다시 한번 사람을 붙잡고 양육하겠다는 이 사명이 회복되는 은혜가 여러분한테 임하기를 소망합니다. 皆さんが人を掴んでその人を残したいという切なる願いが心に残ることを願います。 아멘. 자, 그런데 여러분 마지막으로 이런 은혜가 작동되기 위해서는 은혜를 담을 만한 그릇으로 우리가 빚어져야 되는 줄 믿습니다. 最後にこの恵みが働かせる人生となるためには私たちがそういう器になる必要があるんです。 제가 많은 목회자를 지켜보고 교회를 지켜보면서 정말 이 은혜가 작동하는 목장이나 사람들은 그 은혜를 담을 만한 습관이나 그릇이 만들어져 있었다는 사실이었습니다. 私が牧会をしながら悟ったのはたくさんの牧会者と牧場の牧者たちを見るとちゃんと人を残す人にはそういう恵みが与えられるような器として整えられていたことを見ます。 저는 일본에서 보기 드물게 여러분 교회가 이렇게 건강한 것은 여러분의 교회가 하나님의 은혜를 담을 만한 교회가 되었기 때문이라고 저는 믿습니다. 日本ではこういう招待教会が神の前で健康的な教会となっているのは皆さんが神の恵みを受け取る器となっているからではないかなと私は信じています。 영혼 구원이 일어나는 목장이 되려면 먼저 그 은혜가 담겨진 그릇이 목장이 되어야 된다고 저는 믿습니다. 魂の救いが起こる牧場となるためにはその牧場がそういう器となる必要があるんです。 오늘 여러분 이런 나오미와 룻이 어떻게 이런 은혜의 사람들이 되었는가 하는 것을 또 세 가지 나누고 마치겠습니다. またそのナオミとルツを通してどういうこういう恵みを受ける人となったのかということについてまた3つのことを伝えて終わりにしたいと思います。 그 첫 번째는 바로 영적인 민감함을 여러분 회복해야 됩니다. その1つ目は霊的敏感さを回復すべきであることです。 룻기 1장 6절을 우리 전사님이 일본어로 읽어 주시겠습니다. ルツ記1章6節をお読みさせていただきます。ナオミは嫁たちと連れ立ってモアブの野から帰ることにした。主がご自分の民を顧みて彼らにパンをくださったとモアブの地で聞いたからである。 여러분 나오미가 베들레헴 땅에서 돌아오려고 마음을 먹게 된 이유가 뭐냐 하면 皆さん、ナオミがベツレームに戻ろうとしたきっかけは 베들레헴에 이제 흉년이 끝났다는 소식을 들었기 때문입니다. ベツレームの飢饉が終わったからっていう話を聞いたからですね。 근데 여러분 어떻습니까? 흉년이나 풍년은요 사실은 시간이 가면 해결이 됩니다. 皆さん、飢饉というのは時間が経つと自然に解消されるんですね。 무슨 말입니까? 여러분 일본은 태풍이 많이 있는 것으로 알고 있습니다. 日本は台風がたくさん起こる地域です。 근데 여러분 어떻습니까? 그 태풍으로 많은 피해를 입지요. とても大変多くの災害を受けることもあるんですね。 그런데 사실은 시간이 지나면 또 복구가 됩니다. しかし時間が経つと回復されます。 그런데 중요한 건 뭐냐면 나오미는 이 사건을 단순히 그렇게 해석하지 않고 그 뒤에 하나님이 계셨다고 보고 있습니다. しかしここでとっても大切なことはナオミはただ時間が経って終わったと解釈しないでその裏に神の恵みがあったと解釈したことで 여러분 す。 신앙적으로 자라지 않는 사람들의 특징이 무엇인지 아십니까? 信仰者がよく育てられる理由は何だと思いますか？ 모든 것이 그냥 다 우연이거나 되려고 하니까 된 거라고 말하는 겁니다. よく育てられない理由は全てが偶然、そうなるからなったっていうふうに思ってしまうからなんです。 누군가가 잘 되고 있으면 저 사람은 원래 잘 된 사람이야 이렇게 얘기합니다. ある人が良くなっていくとああいう人はもともとそういう人だからと思ってしまうことです。 그러나 여러분 그렇지 않습니다. しかし皆さんそうではありません。 여러분 그런 사람 뒤에는 반드시 영적인 예민함이 있었습니다. その人々の裏には霊的敏感をいつも持っていました。 세상엔 결코 우연히 일어나는 것이 아니고 모든 것은 하나님이 뒤에서 주관하시고 역사하신다는 그 믿음이 있는 겁니다. この世のすべてはただの偶然ではなくその裏で神様が働いておられると信じているからなんです。 저는 얼마 전에 2019년도에 새로운 예배당을 건축을 했습니다. 私は2019年に新しい礼拝堂を建て上げました。
건축 이후에 조금 힘든 시간을 보냈습니다. 建築の後にとても辛い時期もありました。 저는 처음에는 그것이 정말 인간적인 문제에서 생겼다고 생각했습니다. 最初はそれは人間的な悩みによって問題によって生じたと考えていまし 근데 た。 오늘 하나님께서 제게 이런 마음을 주셨습니다. あるいは神様はこういう思いを与えてくださいました。 내 사단이어도 지금 이런 건강한 교회가 세워지는 걸 얼마나 미워하겠냐고. サタンがこういう健康的な教会が建てられることをとても憎むんじゃないか。 그 지역에는 사실은 굉장히 많은 사람들이 모여 있었지만은 건강한 교회나 어느 정도 규모를 갖춘 교회가 없었습니다. その地域には大変な人々は多くいましたけれども、健康的な教会はあまりいなかったんです。 그런데 정말 제대로 된 교회가 이제 들어오게 된 겁니다. しかしその中でちゃんとした教会を立て上げることができたんです。 사단이 그것을 얼마나 싫어하겠습니까, サ 여러분? タンはとってもそれを嫌がるんですね。 그래서 우리 교인들 흔들기 시작한다는 걸 제가 알게 되었습니다. だから信徒をこう試みることをそこで気づいたんです。 아, 정말 이것은 사람의 문제가 아니고 정말 영적인 문제구나라고 제가 느끼기 시작했습니다. これは人間の問題ではなく霊的問題であることを悟ることができます。 그것을 교인들에게 이야기했습니다. そして信徒に伝えました。 이건 영적인 거라고. これは霊的問題である。 그러니 우리가 오래 기도해야 된다고. だから私たちは祈らなければなりません。 그래서 제가 저는 저부터도 기도하기 위해서 기도원에 2주를 가버렸습니다. そして私から祈る必要があったので、私は2週間祈る場所に去りました。 돌아왔을 때 그것을 영적으로 받아들인 사람들은 회복되어 있었고 남아 있었습니다. そして帰ってきた時に霊的に受け入れた人々はそこに勝って残っていました。 그러나 끝까지 영적으로 받아들이지 않은 분들은 결국은 교회를 떠나갔고 지금도 신앙적으로 건강하지 못한 상태에 있다는 것을 듣습니다. しかし最後まで霊的戦いであると受けなかった人々は教会を去り、信仰的にも大変苦しみに遭っていることを見ます。 사랑하는 여러분, 우리 가운데 일어나는 일을 정말 그것을 영적으로 볼 줄 아는 눈을 가지시기를 주의 이름으로 부탁드립니다. 愛する皆さんは私たちの人生の中に起こっているすべての問題は霊的戦いであることを信じてください。 코로나 이후에 교회는 훨씬 더 영적인 예민함을 회복해야 될 줄 믿습니다. ポストコロナ時代には私たちがもっとさらに霊的敏感さを回復すべきであると思います。 그렇지 않으면 이걸 다 인간적인 핑계로 대다 보면 교회는 주저앉게 될 것입니다. そうでなければ私たちはあらゆる理由をつけて結局負けてしまうことになります。 부디 여러분들 지금 교회에 일어나는 일이나 여러분 주위에 일어나는 일을 영적으로 보시기를 소망합니다. 皆さんの周り、教会の中に起こっているすべての問題を霊的な目を持って見てください。 제가 일본에 오게 되었을 때 하나님께 그런 기도를 했습니다. 하나님 이것이 영적으로 어떤 의미를 저에게 주시려고 하시는 겁니까? 私が日本に来る前に神様に祈りました。これは霊的にどういう意味があるでしょうか。 지금도 기도하고 있습니다. 今も祈っています。 많은 것을 하나님께 좀 생각나게 하셨습니다. 神様はたくさんのことを思い浮かばせてくださいま 제가 した 전혀 생각하지 않은 일에 대해서 하나님께서 도전하신다는 걸 제가 알게 되었습니다. 私が思いもしなかったことに神様はチャレンジしてくださる方であることを悟りました。 저는 제가 할 수 있는 것을 최선을 다해 순종할 겁니다. 私ができることに最善を尽くして従順したいと願っています。 그럴 때 우리가 정말 이 풍성한 마침의 은혜를 경험한다는 걸 제가 알기 때문입니다. その時私たちは豊かなちょうどの恵みが与えられることを私は知っているから 여러분 です 교회가 계속해서 그렇게 나아갈 수 있기를 소망합니다. 皆さんの教会にもそういう恵みが続けて与えられることを願います。 아멘. アーメン。 두 번째 여러분 이런 영적 은혜가 작동하기 위해서는 헷세대의 마음을 가지시기를 부탁합니다. こういう霊的働きが起こるためにはヘセドという心を抱く必要があるんです。 한국말로는 이게 선하게 사람을 대하는 거로 되어 있는데 일본말은 어떻게 되어 있는지 룻기 1장 8절을 전사님 읽어주겠습니다. 韓国の聖書では優しい心を持って人に接するっていうことのお言葉でなってるんですけれども、日本の聖書ではルツキ1章8節を見るとこう書かれています。ナオミは2人の嫁に言った。あなたたちはそれぞれ自分の母の家に帰りなさい。あなたたちが亡くなった者たちと私にしてくれたように、主があなたたちに恵みを施してくださいますようにと、恵みを施すという言葉で語られています。 이 헤세드란 말이 뭔가 하면 하나님이 인간을 대하는 그 마음입니다. この恵みを施すというヘセドという単語はどういう意味かというと、神様が人間に対して接してくださる思いだということです。 이 나오미와 룻에게 이 헤세드의 마음이 있었습니다. 神様はナオミとルツにヘセド、恵みを施す心がありました。 오늘 나오미의 말만 보자면 이방 여자의 며느리들이 나오미에게 헤세드를 보인 것 같습니다. この御言葉を見ると、ナオミが2人の嫁たちにヘセドの心を表したような気がします。 그러나 여러분 결혼 초로 한번 돌아가 보십시오. しかし最初のところに見てみ 자, 유대인 시어머니가 이방인 여자를 며느리를 감을 데리고 왔습니다. ユダヤの
義理の母が2人の違法人の女性を連れてきました。 자, 여러분 얘기하면 여러분 일본인 가정에 자녀가 마음에 들지 않는 한국인 며느리를 데려온 겁니다. 気に入らない日本人が気に入らない韓国人の嫁を連れてきたということになります。 여러분 그럴 때 우리가 취할 수 있는 것은 두 가지입니다. そこで私たちが考えられることは2つのパターンがあると思いま 난 す。 절대로 이 결혼을 허락할 수 없다고. 私はこの結婚絶対許さない。 그러나 아들은 결혼 보통 합니다, 여러분. 普通は結婚するんですね。それでも 제 이야기입니다. 우리 아들 이야기입니다. 私の息子の話です。 저는 가능하면 부모가 믿는 집의 자녀와 결혼하기를 바랬지만 私は可能であれば信じている家庭の嫁を嫁にすることを願ったんです 우리 아들은 우리 교회에서 예수 믿은 청년과 지금 교제 중에 있습니다. しかし私の息子はうちの教会で救われた女性と付き合っています。 그러나 저는 마음을 고쳐 먹었습니다. しかし私は心を変えました。 도저히 두 사람이 헤어질 가능성이 없어 보였습니다. 到底2人は別れる気がなさそう 그리고 한 발 물러나서 보니까 우리 아들보다 그 자매가 훨씬 더 나아 보였습니다. そして一歩下がってみたらうちの息子よりその女性の方がもっと素晴らしいであることに気づきま 그러나 した。 그것을 얘기할 수는 없고 제가 그 두 사람의 만남을 축복하기 し 시작했습니다. かしそれを息子に言うことができなかったので2人を祝福することにしました。 그러나 지금은 시대가 이러니까 훨씬 더 제가 그렇게 하기가 쉬웠습니다. 時代がこうなのでもっとそういうふうにすることが簡単です、 그러나 ね。 여러분 구약 시대 때 유대인들이 이방인 며느리를 받아들이는 건 정말 쉽지 않은 し 일입니다. かし旧約時代にユダヤ人が違法の嫁を受け入れることはとっても難しいこと 그때 です。 이 나오미는 율법을 뛰어넘는 헤세드를 그 이방인 며느리 두 사람에게 보여준 겁니다. つまり立法を乗り越えるヘセドという心をその2人の嫁に表したということです。 그런데 시간이 지나면서 이제 나오미가 이런 말이 있나? 을이 되어 버렸습니다. 나오미가 불쌍한 여자가 되어 버렸습니다. 남편도 죽고 아들도 죽어 버렸습니다. しかし旦那が死んで息子たちも死んで結局自分が嫁たちの下のところに入ってしまったんです。上じゃなく上に立つ親の立場というよりちょっと弱者の立場になってしまったんです。 여러분 이렇게 주도권을 살다 보면 계속 바뀝니다. 主導権はこういうふうに人生の中で切り替わります。 근데 이때 이 며느리들이 이제 선택할 수 있는 것은 뭘까요? 시어머니를 무시할 수 있었을 겁니다. ここで2人の嫁が選択するところは義理の母を無視することもあったと思うんです。 그런데 이 두 며느리가 나오미를 선대하기 시작했습니다. しかしその2人の嫁はナオミにヘセドの心、恵みを施す心を表しています。 왜요? 이미 나오미가 선대를 보여주었기 때문입니다. なぜならそのナオミがまずヘセドの心を表していたからですね。 자, 이제 나오미가 고향 땅으로 돌아갈 계획을 세웠습니다. ここでナオミはふるさとに戻る思いをします。 유대인들은 한번 결혼을 하면 그냥 유대인이 되어서 같이 가야 됩니다. ユダヤ人たちは一回結婚したら最後まで一緒に行かないといけないんです。 그것이 율법입니다. それが立法です。 근데 나오미가 뭐라고 이야기하는지 아십니까? 너희 집으로 그냥 돌아가라고 し 얘기하는 かし 거예요. ここでナオミはあなた方の家に帰りなさいとまた立法を破る言葉を言うんです。 율법을 뛰어넘는 헤세드를 나오미가 지금 두 며느리에게 보여주는 겁니다. すいません、逆です。立法を乗り越えるヘセドの心をまた再び一緒に行かないといけないのに恵みを施しているんです。 어떤 일이 일어났습니까? どういうことが起こった 그 んで 중에 しょう 한 며느리 루시 나오미를 따라 나서는 겁니다. その一人がルツがナオミについてきたのです。 여러분 이 헤세드가 여러분 가운데 있기를 소망합니다. こういうヘセドの心が皆さんの心にもあることを願います。 저는 여기 와서 일본인들이 얼마나 친절한지를 제가 느꼈습니다. 私は日本に来て日本人の方々がとっても優しいということを経験しました。 가정교회는 또 친절하지 않을 수가 없습니다. 家の教会は親切にならなくてはいけないんですね。 그러나 진짜 헤세드와 흉내내는 헤세드는 다를 겁니다. しかし本来のヘセドはちょっと違うと思います。 저는 이미 여러분들이 이렇게 민족을 뛰어넘어서 우리가 함께 하고 있다는 것 자체가 놀라운 헤세드입니다. 私はこの国を乗り越えて一緒にいるっていうことが素晴らしいヘセドだと信じています。 여러분 그러나 우리가 좀 더 하나님 앞에서 이 헤세드를 붙잡고 나아가십시다. しかしもっとこのヘセドを持って歩みたいと願います。 제가 아침에 전사님과 잠깐 식탁의 교제를 나누었습니다. 私は朝この者と一緒に食卓に座って話をしました。 저는 목회자 아들이기 때문에 저를 보는 것 같아서 기대감을 갖고 부탁했습니다. 私が牧師の息子なんで牧師の息子だから期待を持って話しかけました。 많은 것이 준비되어 있어도 목회자는 진짜 한 영혼을 사랑하는 헤세드가 있어야 된다고. たく
くさんのことをも身についたとしても本当の神への愛を持って表すヘセドが必要だと 이 마음이 저와 여러분의 마음이기를 소망합니다. この心が私を含めた皆さんすべての心にあることを願います 그런 사람에게 은혜가 작동되는 줄 믿으시기 바랍니다. そういう人に神の恵みが与えられると思います 그런 목장에 하나님이 영혼을 붙여주는 줄 믿으시기 そう 바랍니다. いう牧場に神様が新しい魂を送ってくださると信じます 이제 3분 남았습니다. 3分残りました 마지막으로 여러분 은혜가 작동되기 위해서는 낮은 곳으로 하나님께서 낮추실 때 확실히 내려가시기를 바랍니다. 最後に恵みを受ける必要が恵みを受けるためには低いところに行かないといけないということです 루키 2장 2절을 일본어로 읽어주시기 바랍니다. ルツ記2章2節を読みます。モアブの女ルツはナオミに言った。畑に行かせてください。そして親切にしてくれる人の後ろで落ち棒を拾い集めさせてください。ナオミは娘よ行っておいでと言った。 여러분 여기 이삭 줍기라는 말이 나오죠. ここで落ち棒を拾い集めという言葉が登場します。 일본어 의감은 어떤지 모르겠지만 한국에서는 이게 굉장히 아름다운 말로 교회 안에 통용되고 있습니다. 日本語はどういう感じなのかわからないんですけれども韓国語で読むときにとても美しいような気がする言葉です。 어떻게 쓰이냐면 건축을 할 때 집에 굴러다니는 이 쓰지 않은 작은 돈, 동전 같은 것들이 있습니다. 例えば建築をするときに家を片付けるとこう使わなかったいろんな小銭が落ちていることを発見する時もあると思うんですね。 한국도 살만해져 가지고 동전은 돈으로 취급도 하지 않습니다. 韓国も最近豊かになったので小銭はあんまりお金のような気がしないんですけど 그것을 모아오는 것을 보통 이삭 줍기 하자 이렇게 얘기합니다. これを拾っていることを落ち棒を拾い集めるということと言います。 그래서 그런 걸 건축헌금을 하기도 하고 그 다음에 그런 것을 누군가 이웃을 돕기도 합니다. それで建築献金に捧げたり人を助けたりする時もあるでしょう。 저희가 건축할 때 이삭 주기를 한번 했더니 한 주일에 400만 원 가까운 돈이 모아졌습니다. 私は建築をするときに各自の家でこういう落ちている小銭を広めて献金しましょうって言ったら40万が集まりまし 집에 た。 굴러다니는 그 돈이 그렇게 많았습니다, 여러분. 家の中にこう遊んでいるお金がたくさんあるんですね。 어쨌든 이 이삭 주기는 굉장히 아름다운 말입니다, だからこ 한국에서는. の落ち棒を拾うということはとても美しいような気もします。 그러나 여러분 이 성경에서 이삭 주기는 하나님이 마지막 과부들과 고아들을 위한 복지 정책이었습니다. しかし神様が聖書で語られる時代のこう落ち棒を拾うということは本当に、こういう旦那を失った人々が最後に生きるための手段として持つことですね。 지금 제가 원고대로 안 하기 때문에 목사님이 당황하는 거지 목사님이 문제가 있는 건 아닙니다. 그래서 사실은 이 정말 이게 보통 그래서 농장을 가진 사람들이 반드시 곡식을 거둘 때 다 거둬가지 못하게 했습니다. だから畑を持っていた人々は最後まで拾うことはさせないんです。 이게 굉장히 자존심 상하는 일입니다, 여러분. だからこれを拾うということはとっても傷つくプライドが傷つくことです。 저는 이걸 누구보다도 잘 압니다. 경험해 보았습니다. 私は経験したから誰よりもよくこういう心を知っています。 저는 아버지 때문에 좀 힘든 시간을 보냈습니다. 私は父のせいでたくさん苦労しました。 그래서 외할머니한테 맡겨졌습니다. だから母のところで住んでいたんです。 그 마을은 땅콩 농사를 크게 짓는 어른이 있었습니다. 제 친구 여자친구 그러니까 여자인 친구의 아버지가 있었습니다. そのところに、ピーナッツを育てる女の人の友達のお父さんがいらっしゃったんです。 제가 한 1, 2분만 더 쓰겠습니다. 그런데 그 땅콩 농사를 트럭으로 와서 거두는 날 이분이 꼭 우리 할머니를 찾아왔습니다. しかしそのピーナッツの農家でそれを出荷して出すと私の母の母をいつも呼んだんです。 종국이 할머니 내일 저희가 땅콩을 이제 거두어 나가는 날인데 종국이하고 와서 땅콩을 좀 거두어 가십시오라고 배려해 주었습니다. おばあさん私たち明日収穫するのでその後に落ちたものを拾って帰ってくださいと言うんですね。 정말 지금 생각하면 너무 고마운 배려지만 今考えてみるととってもありがたい心ですけれども 거기 한 학급에 있는 내 동료 여자친구가 거기에 있었습니다. しかし私の本当の女の友達がそこにいたので恥ずかしかったです。 여러분 그 기분 아실 겁니다. 皆さんどういう思いか知ってますか？ 그게 이삭 주기입니다. これが落ち棒を拾うことです。 우리가 인생을 살다 보면 하나님께서 우리 인생을 그렇게 조금씩 납치하실 때가 있습니다. しかし私たちが人生を生きていくと神様は必ず私たちの人生を低くさせておられる時があります。 여러분 그런 것을 일터라든지 이웃과의 관계에서 살면서 경험하지 않은 분들은 없을 겁니다. 人生の中で職場で、周りの人々の間の関係で経験されなかった方はいないと思います。 그렇게 하나님께서 우리를 낮추실 때 여러분 우리는 보통 낮아지지 않으려고 그냥 발악을 하죠. しかし神様はそうさせようとするとき私たちは低いところに行かないようにと頑張ります。
그것은 그때 낮아지는 것이 정말 중요합니다. しかし私たちがそこで低くなるのがとても大 잠깐 切。 낮아지면 하나님께서 세우실 것을 여러분 믿으시기 바랍니다. 少しだけ短い間だけ低くなれば神様はまた立たせてくださいます。 제가 한국에서는 이런 말을 하는데 전달될지 모르겠습니다. 낮추실 때 낮아지지 않으면 보아스를 만나지 않고 보이스 피싱에 걸려든단 말입니다. 私が冗談で言う時があるんですけれども、神様が低くさせる時に低くならないとボアーズではなくボーイズフィッシングに騙されるという冗談をします。 웃는 사람은 한국인이었어. 오케이. 笑った人々は韓国人ですね。 여러분 근데 하나님께서 왜 우리를 이렇게 한 번씩 낮추실까요? 神様はなぜ私たちを低くさせるでしょうか。 여러분 우리가 진짜 낮출 때 낮아지는 것을 경험하지 않으면 가다가 변질되더라고요. しかし私たちは神様が低くなることを願うときに低くならないと私たち心が 인간이 かえって変わ 살면서 ってし 제일 まいます。 불쌍할 때가 언제냐면 잘 가다가 변질될 때입니다. 人生の中で一番豊かな時によく行く間に私たち心は変わってしまうんですね。 그런데 정말 바닥에서 하나님을 경험한 사람은 잘 변질되지 않습니다. しかし神様に出会って本当に低いところまで行って上がった人はなかなかその心が変わりません。 저는 정말 목회자 아들로 태어나서 좀 바닥을 진짜 처절하게 경험을 했습니다. 私は本当に牧師の息子として本当に低いところまで行った経験があります。 그때 이후로 깨달은 게 뭐냐면 정말 하나님이 없는 영화는 정말 아무것도 아니라는 것이었습니다. しかしそのところで気づいたことは神様がおられない人生は映画は何もないということです。 그것 때문에 저는 3명이 있어도 지금처럼 설교할 수 있습니다. その時があったからこそ私の前に3人が座っていても私は3人に今のように説教することができます。 1000명이 있어도 별로 흥분하지 않고 3명을 둔 것처럼 설교할 수 있게 1000 되었습니다. 人がいても興奮することなく3人のように説教することもできます。 여러분들 가운데도 하나님이 지금 조금 낮추시는 분이 있을 겁니다. 神様が今皆さんの中に人生の中で低くさせようとする方もおられると思います。 그때 도망가지 마십시오. 자존심 때문에 도망가지 마시고 정말 낮추십시오. しかし逃げないで低くなってください。 그 낮아진 곳에서 하나님이 보아스를 준비해 놓고 계십니다. その謙遜になるところに神様はボアズを用意してくださるんです。 다시 이 은혜 가운데 여러분 부흥하는 교회 되기를, 부흥하는 인생 되기를 주의 이름으로 축원합니다. 再びこういう恵みの中で再びリバイバルされる恵みが与えられることを願います。 기도하겠습니다. お祈りします。 하나님 아버지, 神様、 부족한 저를 오늘 이 정말 하나님께 사랑하시는 교회에 세워 주신 것이 은혜인 줄 믿습니다. 足りないものでありながらもこういう神様が愛される教会に使わせてくださったこと恵みだと信じています。 하나님 우리 이 초대교회 그리스도인들에게도 정말 이 은혜가 작동되기를 소망합니다. 招待キリスト教会のすべての信徒の上にも神の恵みが与えられることを願います。 그래서 다시 코로나 이후에 부흥할 수 있는 교회 되게 하여 주옵소서. そういう神様の働きのゆえに再びリバイされることを願います。 하나님께 준비하신 보아스를 만나는 목장 되게 하여 주옵소서. 神様が用意してくださるボアズに出会う牧場にならしめてください。 하나님 준비하신 보아스를 만나는 가정들 되게 하여 주옵소서. 神様が用意してくださるボアズに出会う家庭とさせてください。 예수님 이름으로 기도드립니다. イエス様のお名前を通してお祈りいたします。アーメン。アーメン。ありがとうございました。本当に、御言葉を解き明かしてくださる熱いメッセージ、心から感謝します。それでは皆さんお立ちしまして、応答の賛美を「恵み」という賛美を一緒に歌ってですね、祝祷いたします。気づいてきた我がすべて気づいてきた我がすべて過ごしてきた過去の日も
祝祷いたします。愛する天のお父様、すべてが恵みであること、その恵みによって生かされていること、心から感謝し皆を賛美します。今日もルツキを御言葉を解き明かしてくださる先生のメッセージを通して、今自分たちが置かれている今のところがどれほど神のヘセドという恵みによって生かされているのか、もう一度気づかせてくださり、心から感謝します。主よ、どうぞ信徒一人一人の心の中に、今週も恵みに生きる神の人を通して置かれたところで花を咲かせて実を結ばせるように、どうぞ一人一人を用いてください。主があなたを祝福し、あなたを守られますように。主が御顔をあなたに照らし、あなたを恵まれますように。主が御顔をあなたに向け、あなたに平安が与えられますように。仰ぎ声願う句は、私たちの主イエスキリストの恵みと、一人子を惜しまず与えてくださった神の父なる愛、聖霊の親しき御交わりが、恵みに生かされていることを感謝して、この1週間も主の恵みと共に実を結びますという信仰に歩みを進めようとする改宗一同の上に、豊かに限りなくありますように。アーメン。